އަދި މިދެންނެވިހެން ކުރީގަ އަންހެނުންގެ ތަރައްޤީއަށް ވަކި މިންވަރަކަށް ކުރެމުން ގެންދިޔަ މަސައްކަތްތަކެއް ފަހަތަށް ޖެހިގެން ދިޔަ ދިޔުން އެއީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އެކަން އަލުން ނަގާ އެއްހަމަ ކުރުމަށްޓަކައި ވަރަށް ގިނަ ދުވަހެއްގެ ބޮޑެތި މަސައްކަތް ކުރަންޖެހޭ. ސިވިލް ސަރވިސްގަ ކަމަށް ވަންޏާ، ސިވިލް ސަރވިސްގެ މި ފަންނީ ދާއިރާތަކުގަ އަންހެނުންގެ ޕަރފޯމަންސް މާ ރަނގަޅުވެސް ވާނެ، ގިނަވެސް ވާނެ ފަންނީ ދާއިރާތަކުގަ. އަދި ޚާއްޞަކޮށް މިސާލަކަށް ޕަރމަނަންޓް ސެކްރެޓަރީން ލެވެލްގަ އަންހެން ބޭފުޅުން ފިރިހެން ބޭފުޅުންނަށްވުރެ މަދެއް ނުވާނެ، ހަމަގައިމުވެސް މަދެއް ނުވާނެ. އެކަމް ސިޔާސީ ދާއިރާތަކާ ސިޔާސީ ގޮތުން ހަދާ އެކި އެކި އެޕޮއިންޓްމަންޓްތަކުގަ މި ބެލެންސެއް ނެތް. އެކި އެކި ޕާޓީތަކުން ހައްދަވާ ނޮމިނޭޝަންތަކުގަސް މި ބެލެންސެއް ނެތް. އެއީ އަސްލު ކަންކަން ނިންމުމުގެ ލެވެލްގަ މިހާރު އަންހެނުން އެހާ މަދުވެގެން މިދާ ސަބަބަކީ.